ఇది కథ కాదు, నిజం. ప్రతిరోజు నేను మా నాన్న తొలి సంధ్య వేళలో మాట్లాడుకున్న నిజాలే మీకు కథలాగా వినిపిస్తున్నాం. ఇప్పుడు చూడండి. నాన్న, మీరెప్పుడు ఓటమిలో కూడా గెలుపుని చూడమంటారు. అది నాకు అర్థం కానట్లుగానే ఉంటుంది. మరొక్కసారి నా కోసం చెప్పరు? తొలి సంజ వేళలో తొలి పొద్దు పొడుపులో తెలవారే తూర్పులో వినిపించే రాగం భూపాలం, ఎగిరొచ్చే కెరటం సింధూరం. ఓటమిలో గెలుపంటే ప్రతి అస్తమయం ఓ గొప్ప ఉషోదయానికి నాంది పలుకుతుంది అనే జీవిత సత్యం తెలుసుకోవడమే తల్లి. ఓటమి అనేది గెలుపుకు బీటలు కారాదు. హెచ్చించిన ఉత్సాహంతో రేపటి విజయానికి బాటలు వేయాలి. అదేనమ్మా ఓటమిలో గెలుపుని అర్థం చేసుకోవడం. నాన్న, హృదయం ఒక సముద్రం, మనిషి ఆరాటం తెలియని తీరం అని నేనంటాను. మీరేమంటారు? ఏమంటాను? అవునంటాను. హృదయం సముద్రం లాంటిదే. మనిషి ఆరాటాలు కూడా కెరటాల్లాగా తీరానికి వస్తూ మళ్ళీ అది తన తీరం కాదని తెలిసి వెనక్కి వెళ్ళిపోతూ ఉంటుంది. నిజమే, మనిషి ఆరాటాలు తెలియని తీరాల్లాంటివి. అందుకే బ్రతుకొక యజ్ఞంలా, నేను సైతం ఒక సమిధనై ఉజ్వలంగా వెలిగిపోవాలి అన్నట్లుగా జీవితం గడిచిపోవాలి. నాన్న, ప్రతి మనిషికి తమ భావాలను మరొకరితో పంచుకోవాలని ఉంటుంది. అదే నిజమైన సంతోషం కదూ? అవునమ్మా. నాన్న, తిరుగాడుతూ ఉండే భూమి మీద ఎంత ప్రేమో ఈ మనుషులకు. ఏమో ఎక్కడికి ఏమి తీసుకుపోదామని. ఎక్కడికి ఏమీ తీసుకుపోం. కోట్ల జీవరాశులు, కోటి ఆశలతో జీవనం. మనల్ని మనం సరిచేసుకుంటూ ప్రతి క్షణం ఎన్నో విషయాల్ని నేర్చుకుంటూ సాగించే జీవన క్రమాన్ని జీవితం అని అర్థం చేసుకుంటే చాలు. అంతకు మించిన విజ్ఞానం గాని సంపద గాని మరొకటి లేదు తల్లి. నాన్న, నేను కొన్ని కవితలు రాశాను. మీరు చదువుతారా? ఓ అలాగా, సరేనమ్మా, అక్కడ పెట్టు. నేను నీ కవితలన్నీ తర్వాత చూస్తాను. ఇప్పుడు మన జీకే తెలుగు టాకీస్లో సంధ్యారాణి గారి కవితాగానం ఉంది. ఆ కార్యక్రమానికి వెళ్ళి వచ్చాక నీ కవితలు చదువుతాను, సరేనా? సాహితీ ప్రియులందరికీ జీకే తెలుగు టాకీస్ స్వాగతం పలుకుతోంది. శ్రీమతి సంధ్యారాణి గారు రచించిన కవితలకి దృశ్య రూపకం ఇప్పుడు మీరు చూస్తారు. అద్భుతం కదా ఆద్యంతము ఈ ప్రణయ భావం. ఏ మంత్రలోకపు దిగంతాలలో కలిసాము. పూర్వజన్మ సుకృతమేమో ఈ పరిచయ గంధం. రాగభావాలు కలిసిన మోహనంలో హృదయం సామవేదంలా మారడం. స్వప్నవేళ పంచుకున్న పరవశాల గాంధారాలు కెరటాలుగా ఎగిసిపడి నదిలా నిన్ను చేరే ఈ సాగర సంగమంలో
స్వప్నవేళ పొంచుకున్న పరవశాల గాంధారాలు కెరటాలుగా ఎగిసిపడి నదిలా నిన్ను చేరే ఈ సాగర సంగమంలో అనుభూతులన్నీ పంచాక్షరిగా మారుతున్నాయి. అనుభూతులన్నీ పంచాక్షరిగా మారుతున్నాయి. మధురం కదా మధురం కదా ఈ ప్రణయాంబుదిలో ఈ రాత్రి నా మనసు హిందోళం ఆలపిస్తుంది మరి. మధురం కదా ఈ ప్రణయాంబుదిలో ఈ రాత్రి నా మనసు హిందోళం ఆలపిస్తుంది మరి. సుతారంగా తాకిన సంధ్యా గగనం నీలో మెరవడం, పడమటి కొమ్మ గుబురులో ఎర్రని పుష్పం రాలడం చూస్తాను. సుతారంగా తాకిన సంధ్యా గగనం నీలో మెరవడం, పడమటి కొమ్మ గుబురులో ఎర్రని పుష్పం రాలడం చూస్తాను. నిలువెత్తు అనురాగమై పలకరిస్తావు. పాత క్షణాలు కెరటాలుగా నాట్య విన్యాసాలుగా రాలుస్తావు చూడు. నిలువెత్తు అనురాగమై పలకరిస్తావు. పాత క్షణాలు కెరటాలుగా నాట్య విన్యాసాలుగా రాలుస్తావు చూడు. మూట కట్టుకున్న అనుభవ స్పర్శలు ఒడ్డును తాకుతున్నట్టు నా గుండెను హత్తుకోవడం తెలుస్తోందా? మూట కట్టుకున్న అనుభవ స్పర్శలు, మూట గట్టుకున్న అనుభవ స్పర్శలు ఒడ్డును తాకుతున్నట్టు నా గుండెను హత్తుకోవడం తెలుస్తోందా? నీ అలలు, నీ అలలు అలలు నా మువ్వల సవ్వడి కన్నా మధురంగా ఉన్నాయి. నీ అలలు అలలు నా మువ్వల సవ్వడి కన్నా మధురంగా ఉన్నాయి. వెన్నెల నీపై వంగి మాట్లాడుతూ ఉంటే, వెన్నెల నీపై వంగి మాట్లాడుతూ ఉంటే కన్నుల నిదుర రాకుంది. ఒంటరితనం కన్నా నిన్ను చూసే నా వ్యసనం బావుంది. నాలో నాతో పల్లవించే నీ ఊహారవం ఆప్యాయంగా ఉంది. మెత్తని చేతితో మృదువుగా తాకినట్టు నీ గాలి ఒంటిని తడుముతుంటే మాత్రం తడిచిన ఒడ్డులా నా కళ్ళు కూడా, తడిచిన ఒడ్డులా నా కళ్ళు కూడా. నే కన్నార్పకుండా కళ్ళెత్తి చూసే అందమైన ఆకాశం నీవు. నే కన్నార్పకుండా కళ్ళెత్తి చూసే అందమైన ఆకాశం నీవు. ఏ మేఘాల వంపులోనో నిన్ను చూస్తానా? ఏ మేఘాల వంపులోనో నిన్ను చూస్తానా? మన మధ్య దూరాన్ని కూడా అంచనా వేయను. నీకు నాకున్న చీకటి లోయలను కూడా మరిచిపోతా నేను. నే కన్నార్పకుండా కళ్ళెత్తి చూసే అందమైన ఆకాశం నీవు. నే కన్నార్పకుండా కళ్ళెత్తి చూసే అందమైన ఆకాశం నీవు. ఏ మేఘాల వంపులోనో నిన్ను చూస్తానా?
ఏ మేఘాల వంపులోనో నిన్ను చూస్తానా, మన మధ్య దూరాన్ని కూడా అంచనా వేయను. నీకు నాకున్న చీకటి లోయలను కూడా మర్చిపోతా నేను. ఏదో ఇంద్రధనువు కన్నుల్లో విరిగి పడుతుంది, ఏదో ఇంద్రధనువు కన్నుల్లో విరిగి పడుతుంది, మనసు మరులు గొలుపుతుంది. నా భావాల వానకారులో నా భావాల వానకారులో మెరిసే మెయ్యిలు మెరుప, నా భావాల వానకారులో మెరిసే మెయ్యిలు మెరుప, నిన్నేమని భావించను? పూల పల్లకి నెక్కి ఎదలోకి, పూల పల్లకి నెక్కి ఎదలోకి నేరుగా నడిచి వచ్చావు. మనోభువిపై ఒక నీలి వన్నెల వస్త్రాన్ని కప్పావు అరుణోదయంతో. నా భావాల వానకారులో మెరిసే మెయ్యిలు మెరుప, నిన్నేమని భావించను? పూల పల్లకి నెక్కి ఎదలోకి నేరుగా నడిచి వచ్చావు, పూల పల్లకి నెక్కి ఎదలోకి నేరుగా నడిచి వచ్చావు. మనోభువిపై ఒక నీలి వెన్నెల వస్త్రాన్ని కప్పావు, మనోభువిపై ఒక నీలి వెన్నెల వస్త్రాన్ని కప్పావు. అరుణోదయంతో మమకారం చూపిస్తావు, అరుణోదయంతో మమకారం చూపిస్తావు. విరి కోనలానే వికసిస్తా కదా సంధ్య తిలకాలతో, సంధ్య తిలకాలతో నా అరమోడుపు కనులలో పర్వసాల సిరులు గమనించావా? సంధ్య తిలకాలతో నా అరమోడ్పు కనులలో పర్వసాల సిరులు గమనించావా? తరుల కురులపై తరుల కురులపై సనజాజి చినుకులతో చిరు జల్లులు విసురుతావు, తనువు పులకిస్తోంది. వెన్నెల పూలతో జడ నింపుతావు, నా కలువ కన్నుల్లో సొగసు నిండుతుంది. తలుకు తారల వెలుగులోనే, తలుకు తారల వెలుగులోనే నా కునుకురేయి గడిచిపోతుంది. ప్రేమ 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 అనుమాట నీటి మూట, నా తలపు వాకిట నిలచిన పగటి కల నీవు. ప్రేమ అనుమాట నీటి మూట, నా తలపు వాకిట నిలచిన పగటి కల నీవు. నింగి నీవు నేలను నేను, అయినా పచ్చని తలపులు నిండిన నన్నొక్కసారి చూడు. ప్రేమ అనుమాట నీటి మూట, నా తలపు వాకిట నిలిచిన పగటి కల నీవు. నింగి నీవు నేలను నేను, అయినా పచ్చని తలపులు నిండిన నన్నొక్కసారి చూడు. అద్దంలా నాలో నీవే కనిపిస్తావు. కళ్ళు కళ్ళు కలుపుకొన్న, కళ్ళు కళ్ళు కలుపుకొన్న ప్రణయంపు గువ్వలం. విశ్వపు పంజరంలో ఒకరికొకరం బందీలము. నాకు నీవు, నీకు నేను, నాకు నీవు, నీకు నేను. సూర్యుడును దాచేస్తూ ఉదయానికి ఒక మబ్బు తెర వేస్తావు. సూర్యుడిని దాచేస్తూ ఉదయానికి ఒక మబ్బు తెర వేస్తావు. దోసిలిలో గుప్పెడు అనుభూతులను దాచిపోతావు. ఆత్మీయంగా వస్తావు మరి. తిష్టా వేసుకొని కూర్చోవద్దంటాను. కరిగి కరిగి నీవు ప్రవహిస్తుంటే
ఇష్టంగా చూస్తూ ఉంటాను. రహస్యంగా రాత్రి నీ వస్తే మింగి కబురు తెచ్చావనుకుంటాను. ఇదో చూడు, నీవు వెక్కి వెక్కి రోధించిన మా నగరంలో నీకు చోటు లేదు. నా మది మాత్రమే నీకు గదిలా ఇవ్వగలను. స్వార్థం మేడల రూపంలో విస్తరించి నిన్ను ఆహ్వానించే తరులన్నీ అదృశ్యం అయ్యాయి అక్కడ. స్వార్థం మేడల రూపంలో విస్తరించి నిన్ను ఆహ్వానించే తరులన్నీ అదృశ్యం అయ్యాయి ఇక్కడ. 4 చుక్కలు అత్తరులా నీవు చల్లిన 4 చుక్కలు అత్తరులా నీవు చల్లిన వీధి వీధులన్నీ నదులవుతాయి. నీళ్ల కోసం తిప్పలు పడ్డ మేమే, నీళ్ల కోసం తిప్పలు పడ్డ మేమే నానా మాటలతో నిన్ను ఆడిపోసుకుంటాము పాడు వర్షమని. వింటావా వింటావా? అడవి మాత్రమే కాదు, పొడమిలా నేను నిన్ను ప్రేమిస్తాను. అన్నం పండించే రైతులా నిన్ను పూజిస్తాను. గగనపు గిరుల నుండి రవ్వ జల్లుల వంశీ రవంలో, నవమౌక్తికముల శీకరములలో రాధనై చినుకు అందెలతో నర్తిస్తాను. నీవంటే నాకు ప్రాణం మరి. వింటున్నావు కదూ? నీవంటే నాకు ప్రాణం మరి. నీ అడుగుల సడి వినగానే మనసు మరచింది మౌనాలను. నీ అడుగుల సడి వినగానే మనసు మరచింది మౌనాలను. లేచి ఎగసింది గగనాలకు. చుక్కలతో తోరణాలు కట్టి ఆకాశ పందిరిలో నీకై ఎదురు చూస్తూ నా చీకటి లాంటి నిశ్శబ్దాన్ని నింపే వెలుగు నీవవుతావా? వెలితిని తాగేసే శూన్యాన్ని చెరిపేసే వెన్నెల నీవవుతావా? ఆసక్తి నశించిన జీవితపు మూలల్లో ఆర్తివి నీవు అవుతావా? సంద్రపు తీరంలో పోగొట్టుకున్న కాలపు వెన్నెలవై కరుణిస్తావా? ఎడారి పున్నమలో వెలుగుల రాత్రుల్లో జతకూడే జావలి నీవవుతావా? ఎన్నో చెప్పాలని ఆకాశ పందిరిలో నీకై ఎదురు చూస్తూ మరెన్నో అడగాలని అనుకుంటూ ఉంటా. నే పారేసుకున్న రంగుల కలల పువ్వుల్ని నీవు కాక వేరెవరూ పోగు చేయలేరు. నే పారేసుకున్న రంగుల కలల పువ్వుల్ని నీవు కాక వేరెవరూ పోగు చేయలేరు. ఒకటి మట్టుకు నిజం, నాలో ప్రవహించే నీ ప్రతి భావము నవనవోన్మేషమే. నన్ను మురిపించే నీ తలపులన్నీ నిత్య నూతనమే. అనుభూతులు లోకం అయితే అందులో జాబిలి నీవు, వెన్నెల నేను. అనుభూతులు లోకం అయితే అందులో జాబిలి నీవు, వెన్నెల నేను. నీ నా కనులలో కనిపించే కలల తీరాలు కలిసేది ఒకే కోరిక గల సాగరంలో. నిశీది దారుల్లో కలిసి నడిచే మనిద్దరి నీడలు ఒకటే. నీ నా కనులలో కనిపించే కలల తీరాలు కలిసేది ఒకే కోరికల సాగరంలో. నిశీది దారుల్లో కలిసి నడిచే మనిద్దరి నీడలు ఒకటే. అస్తవ్యస్తమైన జీవితపు ఆరాటాలను
సుకుమారంగా నింపుకునే నిండుతనం నీవే. నా కనురెప్పల్లో దాగిన అద్భుత స్వప్నానివి నీవు. కళ్ళలో అపూర్వంగా ఆవిష్కరించిన సుందర చిత్రానివి నీవు. నా కనురెప్పల్లో దాగిన అద్భుత స్వప్నానివి నీవు. కళ్ళలో అపూర్వంగా ఆవిష్కరించిన సుందర చిత్రానివి నీవు. నిశీధి మౌనంలోనో భీతిల్లే గ్రీష్మంలోనో, నిశీధి మౌనంలోనో భీతిల్లే గ్రీష్మంలోనో, సన్నగా కురిసే వర్షపు వేడుకలోనో, శూన్యం ఆవరించిన ఏకాంత పందిరిలో, శూన్యం ఆవరించిన ఏకాంత పందిరిలో గతాన్ని గుప్పు గుప్పుగా హుక్కాలా పీల్చుతూ, అనుభూతుల రెక్కలను శృతి మెత్తగా తాకుతూ, భావాలు వెల్లువై ప్రవహించే వేళ, నీలి వెన్నెల తోడుగా పులకించే వేళ, గతాన్ని గుప్పు గుప్పుగా హుక్కాలా పీల్చుతూ, అనుభూతుల రెక్కలను శృతి మెత్తగా తాకుతూ, భావాలు వెల్లువై ప్రవహించే వేళ, నీలి వెన్నెల తోడుగా పులకించే వేళ, జాజుల పరిమళంలా పలకరిస్తూ, జాజుల పరిమళంలా పలకరిస్తూ, కొండ గాలిలా గుండె లోతులను నులివెచ్చగా నిమిరి, కొండగాలిలా గుండె లోతులను నులివెచ్చగా నిమిరిపోయే నీ ఊహా సమీరాన్ని హత్తుకోనిదే నా ప్రాణం నిలవదు. జాజుల పరిమళంలా పలకరిస్తూ, కొండగాలిలా గుండె లోతులను నులివెచ్చగా నిమిరిపోయే నీ ఊహా సమీరాన్ని హత్తుకోనిదే నా ప్రాణం నిలవదు. అనురాగపు కలల అలల తీరంలో, అనురాగపు కలల అలల తీరంలో నడవనిదే, అనురాగపు కలల అలల తీరంలో నడవనిదే ఈ హృదయం నా మాట వినదు. కలలు కురిసే ఈ రాత్రులలో అడుగులు నడిచిన తీరంలో, కలలు కురిసే ఈ రాత్రులలో అడుగులు నడచిన తీరంలో, ఎంతని తడవను మరువని నీ తలపులలో, ఎంతని తడవను మరువని నీ తలపులలో, ఎలా ఆపను స్మృతుల సైకతాలలో నర్తించే మనసును, ఎలా ఆపను స్మృతుల సైకతాలలో నర్తించే మనసును. సంధ్యారాణి గారి కవితల్లో చాలా చిత్రమైన భావన, మనస్సుకి హత్తుకునే ఒక చక్కటి అర్థాన్ని గోచరించే పదాలు ఆమె యొక్క ప్రత్యేకత. ఇది ఒక జ్ఞాపకం మీద ఆమె రాసిన కవిత. ఎప్పుడో నీవు చదవకుండానే చిరిగిపోయిన పుస్తకాన్ని, కానీ ఓ వర్షాన్ని చూస్తే గుప్పుమని గుర్తొచ్చే పరిమళాన్ని, హృదయాన్ని వేధించే గతాన్ని, ఊపిరిని బంధించే నీ ఊహని, నేను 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 నీ జ్ఞాపకాన్ని అంటున్నారు. ఆరాధన అనే భావం ఎంత అద్భుతంగా ఉంటుందా! తన చూపుతో హృదయాన్ని వెలిగించుకోవడం, తన నవ్వుతో మనసులో వెన్నెల్ని విరిపించుకోవడం, తన పెదాలతో మకరంద సంద్రాల అంచులు చూడాలనుకోవడం. ఆరాధన
అనే భావం ఇంత అద్భుతంగా ఉంటుందా? తనని కళ్ళలో నింపుకోవడం, తనని తనలో వంపుకోవడం, మొత్తం తనని నా అనుకోవడం, ఆరాధన అనే భావం ఇంత అద్భుతంగా ఉంటుందా? తనతో ఉన్నా లేకున్నా తన ఊహనే ఊపిరిగా పీలుస్తూ జీవితపు చంద్ర వంకలని ఇంద్రధనస్సులని తనలో చూడ్డం, ఆరాధన అనే భావం ఇంత అద్భుతంగా ఉంటుందా? సంద్రం తానై తీరం లాంటి తనతో వెన్నెల విహారాలు చేయడం, పర్వత సానువులపై గాలిలా తనతో కలిసి హిమల్లా కురవాలనుకోవడం, తానే పురుషుడై ప్రకృతి లాంటి తనని ఆస్వాదించాలనుకోవడం, ఆరాధన అనే భావం ఇంత అద్భుతంగా ఉంటుందా? వెన్నెల వస్త్రపు దివి తానై భువిలాంటి తనని కప్పేయాలనుకోవడం, అనుభూతుల కొలనులో స్మృతుల తామరలవడం, అనుభూతుల కొలనులో స్మృతుల తామరలవడం, ప్రేమ సుగంధాల అగరు పొగ ప్రేమికుల హృదిని వేధించే సెగ, అనుభూతుల కొలనులో స్మృతుల తామరలవడం, ఆరాధన అనే భావం ఎంత అద్భుతంగా ఉంటుందా? ప్రేమ సుగంధాల అగరు పొగ ప్రేమికుల హృదిని వేధించే సెగ, ప్రేమంటే మనోసంద్రపు అడుగులో దాగున్న భావాల నిధి, అనుభూతుల ముత్యాలను ఒక్కటిగా పేర్చుకుంటూ అల్లుకునే మమతల పరమావధి. ప్రేమ అనంతం, ప్రేమ యుగాంతం. ప్రేమంటే మరువం దవనం కలిపిన మల్లెల సుమహారం, ప్రేమంటే మరువం దవనం కలిపిన మల్లెల సుమహారం, ప్రేమంటే ఒక కస్తూరి పరిమళం, ప్రేమంటే ఒక అమృత అనుభవం, ప్రేమంటే ఒక అమృత అనుభవం. సంధ్యారాణి గారికి చంద్రుడన్న, ఆ చంద్రుడి నుంచి వీచే గాలి అన్న, ఆ వెన్నెలలో తడిసిన ప్రకృతి అన్న, వెన్నెలన్న ఒక ప్రత్యేకమైన ప్రేమ, అనురాగం, ఆప్యాయత. అటువంటి చందమామ మీద ఆమె రాసిన అనేక కవితలు, అందులో కొన్ని మీ ముందుకు. ఆ చంద్రుడికే ఓ ప్రేమలేఖ రాసేశారు. మరి ఆమె రాసిన ఆ ప్రేమలేఖ మనకి చదివే అవకాశం ఈరోజు ఇస్తున్నారు. అదేమిటో చూద్దాం. ఇప్పుడా అప్పుడా తన పైన ప్రేమ ఆకాశమంత పాతది మరి. చిన్నప్పుడు ఎప్పుడో చెట్టి పావడా జాకెట్టు వేసుకుని చారడేసి కళ్ళ నిండా కాటుకలా నింపుకున్న ప్రేమ, చిన్ని ఒడి నిండా పువ్వులా నింపుకున్న ప్రేమ, కంటి రెప్పల్ని ఆర్పకుండా రెల్లు పూల పొదరింట్లో వెన్నెలలా పండిన ప్రేమ. అంతే మరి. అలా నవ్వకేం? నా పిచ్చి నీకు తెలిస్తే ఆ వెన్నెలతో దోస్తీ మానేసేవాడివి గా. చుక్కలతో చెక్కిన ఆకాశాన్ని కూడా పక్కకి తోసేవాడివి. నిన్ను చూస్తే చాలు తంబూలపు పెదవంచున అరనవ్వుల వెన్నెలలే, గుండెలో అన్నీ కాంక్ష మధురిమలే. ఓయ్ మానస చోర, నా అందెలా చిరు సవ్వడులు వినలేదే? ఎందుకలా? వింటే నాకై నడిచొచ్చేవాడివేమో మరి. కలగా నిన్ను అనుకోను, మత్తిల్లిన తీయని కోరికగా ఇలాగే మిగిలిపో మరి. మరలి మాత్రం రావు
నా చూపుల నీలోత్పల మాలికలు. ఇంత ప్రేమ నీకు ఎక్కడా దొరకదు సుమా. అమావాస్య నిశిలో కూడా చంద్రోదయం చూపిస్తాను నా వెంట నడిస్తే. ప్రేమ పుప్పొడిని సమీరంలా వెదజల్లుతా నీ పైన, కనుచూపు దాటని మల్లికల నీ తోడుంటా మరి. బెట్టు చేయకుండా ఒప్పుకో మరి నా ప్రేమని. మధురోహల సమ్మోహన కావ్యాన్ని, మధురోహల సమ్మోహన కావ్యాన్ని, రోజు రాత్రి రాలే స్వప్నాలని నీకోసం మూట కడతాను. సంద్రపు ఇసుకలో పడుకొని చుక్కల్ని చూడను. వెన్నెల మైదానంలో ఒంటరిగా ఆర్తిగా నిన్నే చూస్తుంటా. ఊపిరి ఆడని నీ ఊహలతో నీతో బాసలు చేస్తూ ఎగిసిపడే భావోద్వేగాల సాక్షిగా చెబుతున్నా, నిన్నే ప్రేమిస్తానని, అనంతమైన నా ప్రేమని నిరూపిస్తా. దిగిరా దిగిరా నా నీలి నయనాన్ని, మౌన విశ్వాసాన్ని వమ్ము చేయనని. నా నీలి నయనాన్ని, మౌన విశ్వాసాన్ని వమ్ము చేయవని ఆశిస్తూ, వెన్నెల లాంటి ఓ ఇందు వదన రాసే లేఖ ఇది. అందుకో మరి చంద్రుడా నీకోసం సంధ్య. ఇదేనండి సంధ్యారాణి గారు రాసిన చంద్రుడికి ప్రేమలేఖ. అలాగే మా ఊరు నాన్న అంటూ ఆమె ఒక కవిత రాశారు. ఆ ఊరేమిటో, ఆ నాన్నతో ఉన్న బంధం ఏమిటో ఒకసారి కవితలోకి తొంగి చూసి తెలుసుకుందాం. చాన్నాళ్ల తర్వాత వచ్చా చుట్టంగా మా పల్లెకి, చాన్నాళ్ల తర్వాత వచ్చా చుట్టంగా మా పల్లెకి. దారిలో ఓరగా చూసే కళ్ళకి కాసిన్ని నవ్వులు పూస్తూ. చాన్నాళ్ల తర్వాత వచ్చా చుట్టంగా మా పల్లెకి, దారిలో ఓరగా చూసే కళ్ళకి కాసిన్ని నవ్వులు పూస్తూ. అడవిలో వెలసిన గుడిలా మా ఇల్లు, అడవిలో వెలసిన గుడిలా మా ఇల్లు. అందరూ వదిలేసిన ఒంటరి బామ్మలా ఉంది. గజం వరకు గడ్డి పెరిగి నిజంలా నిలుచోని, గజం వరకు గడ్డి పెరిగి నిజంలా నిలుచోని. కిటికీలను అల్లుకున్న కొన్ని తీగలు మొహాన్ని కప్పిన ముసుగులా ఉన్నాయి. వసారాలో నిలుచున్న వేప చెట్టు తీయగా నవ్వింది. వసారాలో నిలుచున్న వేప చెట్టు తీయగా నవ్వింది. తలుపు తీయగానే నాన్న పిలుపుల గాలి ప్రేమగా రమ్మంది. ఇల్లంతా గతం గుర్రంలా స్వారీ చేస్తుంది. వంటింట్లో వెళ్ళగానే నానమ్మ నాట్యము చేసే వెన్న తీసే కర్ర మూలగా వాలింది. తీసిన వెన్నని దోసిలలో నింపే నానమ్మ ప్రేమ ఇంకా కమ్మగా వస్తోంది. కర్రలతో వండే పొయ్యి వాడకం లేక వెలవెలపోయింది. ఓ క్షణం నా మనసు మోగపోయింది. వంటింటి ముందు పండగలప్పుడు అందరం చేసే పంక్తి భోజనాలు, అందరినీ చూస్తూ నాన్న చేసే సందడి గుర్తొస్తోంది. నాన్న గదిలో టేబుల్ కుర్చీ ఇంకా నాన్న కోసం ఎదురు చూస్తున్నట్లు ఉన్నాయి. ఆ గదిలో ఎన్ని ఎదల బాధలు తీర్చాడో నాన్న, ఆ గదిలో ఎన్ని ఎదల బాధలు తీర్చాడో నాన్న. దసరా పండగ నాడు అమ్మ వేసే జడ, అక్క పంపిన కొత్త గాజుల రెబ్బనులు, అక్కడే మా వయ్యారం, బంగారు మా అమ్మ చేసే సింగారం. బయట గదిలో నుండి
మెట్టెక్కి మేడ మీదకెళ్ళా. బయట గదిలో నుండి మెట్టెక్కి మేడ మీదకెళ్ళా. నా ప్రపంచం బహుశా అక్కడేమో. దాన్ని అంటుకొని ఉన్న డాబా మౌనంగా ఉంది. ఎన్ని పగళ్లను ఎండబెడుతూ. దాన్ని అంటుకొని ఉన్న డాబా మౌనంగా ఉంది. ఎన్ని పగళ్లను ఎండబెడుతూ. ఎన్ని వెన్నెల రాత్రులు ఎగరేసిందో ఈ డాబా. వాటితో పాటు నన్ను. ఇక్కడే వేసవి సెలవుల్లో ఆట పాట, ఒంటరి గడియాల్లో వరమై ఈ చోట. గతాన్ని కాటుకలద్ది కళ్ళలో నిలిపింది మా ఇల్లు. గతాన్ని కాటుకలద్ది కళ్ళలో నిలిపింది మా ఇల్లు. ఎన్ని అనుభూతుల అక్షయమో ఈ లోగిలి. ఎన్ని అనుభూతుల అక్షయమో ఈ లోగిలి. ఈ జన్మకి మాత్రం ఇదే నా ఊపిరి. ఈ జన్మకి మాత్రం ఇదే నా ఊపిరి అంటూ సంధ్యారాణి గారు ప్రతి ఒక్కరికి వారి ఊరిని, వారి నాన్నని గుర్తుకు తెచ్చే విధంగా మనసుకి హత్తుకునేలా రాసిన సంధ్యారాణి గారికి ధన్యవాదాలు తెలుపుకుంటూ, మరి కార్యక్రమంలో చివరగా కవితా దాహం అనేది తీరేది కాదు. అలాగే కవితా గానానికి సమాప్తం అంటూ కూడా ఉండదు. ఎందరో కవులు, ఎందరో కవయిత్రులు తెలుగు భాషని నెత్తి మీద పెట్టుకుని ఈ ప్రపంచంలో ఎక్కడున్నా సరే నేను తెలుగు బిడ్డను అంటూ శ్రీమతి సంధ్యారాణి గారు లాంటి వాళ్ళు అమెరికాలో ఉంటున్న తెలుగు మీద ఎంతో ప్రేమతో తెలుగులో వందల వేల కవితలు రాసి తెలుగు భాషాభిమానిగా చాటుకుంటున్నారు. ఆమెకి జీకే తెలుగు టాకీస్ అభినందనలు తెలుపుకుంటూ, మరి జీకే తెలుగు టాకీస్ మీ అందరికీ తెలుసు, గత 2 సంవత్సరాలుగా తెలుగు భాష ప్రచార సేవలో నిరంతరం కృషి చేస్తూ అనేక పురాణ, పౌరాణిక, జానపద, సాంఘిక విషయాలతో కూడిన తెలుగు భాష యొక్క గొప్పతనాన్ని, తెలుగు భాష ప్రాభవ్యాన్ని ప్రపంచంలోని ప్రతి గడపకి అందించాలనే లక్ష్యంతో మా జీకే యూనిట్ అంటే నేను, నా కుటుంబం అహర్నిశలు కృషి చేస్తున్నాం. ప్రత్యేకించి నా జీవితం సదా తెలుగు భాష సేవలో, తెలుగు వారి సేవలో. జై తెలుగు తల్లి.